안녕하세요. 오늘은 요거 iking P750 요거로 여기서 편지를 한번 해볼게요. 여기서 진짜? 어디서? 알았어, 갈게. 진짜 팔찌 잊어버렸어? 어디? 어이씨. 어디? 어딜 들어가요?
오, 됐어. 됐어. 오늘 됐어. 벌지기 살았어. 그지? 빨리 차 조심해 좀 잊어버리지 말고. 얘는 팔찌 갖고 와봐. 팔찌 여기다 놔봐. 봐봐, 한번 보자. 아까 왜 그랬나 한번 보자. 아, 이게 봐봐, 이게 벌어져 있었네. 그래서 빠진 거였네. 그치? 그래서 빠졌구나. 아, 다시 아빠 고쳐줄게.